హాయ్ ఫ్రెండ్స్, నేను శ్రీనివాసులు. వెల్కమ్ టు మన ఫార్మసీ ఛానల్. ఈరోజు టాపిక్లో కాఫ్కు చాలా బాగా పనిచేసే లీక్ ఆఫ్ టాబ్లెట్ గురించి చాలా వివరంగా తెలుసుకుందాము. ముందుగా మన ఫార్మసీ ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇక ఈరోజు టాపిక్ గురించి చెప్పుకున్నట్లయితే లీక్ ఆఫ్ టాబ్లెట్. ఈ టాబ్లెట్ను లీఫర్డ్ కంపెనీ తయారు చేసింది. మరి ఇందులో కాంపోజిషన్ గురించి చెప్పుకున్నట్లయితే డెక్స్ట్రామిథార్ఫోన్ హైడ్రోబ్రోమైడ్ 10 mg మరియు ఫినోలెఫ్రిన్ HCl 5 mg మరియు క్లోరోఫినర్బిన్ మిలియేట్ 2 mg ఉంటుంది. మరి ఈ టాబ్లెట్ యొక్క ఉపయోగాల గురించి చెప్పుకున్నట్లయితే ఈ టాబ్లెట్ను కాఫ్కు వాడతారు. అంతేకాకుండా ఈ టాబ్లెట్ డ్రై కాఫ్కు చాలా బాగా పనిచేస్తుంది. ఈ టాబ్లెట్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఈ టాబ్లెట్ను ప్రతిరోజు ఉదయం మరియు రాత్రి అన్నం తిన్న తర్వాత వేసుకోవాలి. ఈ లీక్ ఆఫ్ టాబ్లెట్ ప్యాక్లో 10 టాబ్లెట్స్ ఉంటాయి. దీని ధర 30 రూపాయలు. మనకు మార్కెట్లో లీక్ ఆఫ్ సిరప్ మరియు లీక్ ఆఫ్ టాబ్లెట్స్ మనకు మార్కెట్లో లభిస్తాయి. మరి ఈ లీక్ ఆఫ్ టాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ గురించి చెప్పుకున్నట్లయితే కట్టునొప్పి, తల తిరుగుట, తలనొప్పి, కన్ఫ్యూజన్ అనేవి రావచ్చు. ఈ టాబ్లెట్ డ్రై కాఫ్కు చాలా బాగా పనిచేస్తుంది. ఈ లీక్ ఆఫ్ టాబ్లెట్ను స్పెక్ట్రా టాబ్లెట్, సెల్జిన్ టాబ్లెట్, రెల్జిన్ టాబ్లెట్, ట్రిప్టోమార్ 10 mg టాబ్లెట్ మరియు బస్కపాన్ వంటి డ్రగ్స్తో ఈ లీక్ ఆఫ్ టాబ్లెట్ను కలిపి తీసుకోరాదు. ఈ టాబ్లెట్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.